있는데요. 오늘은 사용이 끝난 여러 모양의 빈 병들을 예쁜 꽃병으로 변신시켜 보겠습니다. 먼저 예쁜 빈 병들을 모아주세요. 저는 투명한 병 위주로 모아봤습니다. 불투명한 병도 특별한 연출이 가능하니 취향 따라 준비해 주시면 됩니다. 먼저 병의 라벨을 제거해 주세요. 미지근한 물에 30분 정도 불려서 떼어 볼게요. 병 내부도 깨끗이 닦아서 준비해 주세요. 먼저 빈 병에 양면 테이프를 붙여 볼게요. 가로보다는 세로로 붙이는 것이 좀 더 편하실 거예요. 끝나는 높이만 잘 맞춰 주세요. 초록색 막근을 먼저 붙여보겠습니다. 시작할 때는 꾹꾹 눌러서 떨어지지 않도록 잡아주세요. 배색으로 흰색 끈을 사용해 볼게요. 마무리는 다시 초록색으로 감아보았습니다. 이제 마무리가 다 됐네요. 두 번째는 노끈과 스티커를 활용해 보겠습니다. 병 목에 양면 테이프를 붙이고 노끈을 감아 볼게요. 병 몸통 쪽에는 러블리한 꽃 스티커들로 장식을 해 보겠습니다. 다음은 그린핏이 도는 와인병을 장식해 볼게요. 동그란 스티커를 붙여주세요. 이번에는 레이스 스티커를 활용해 볼게요. 이렇게 스티커 형태의 레이스를 준비해 봤는데요. 일반 레이스 끈을 사용하셔도 됩니다. 병 목 부분에 두 가지 색이 섞인 끈으로 리본을 묶어 마무리해 볼게요. 나무 트레이에 아크릴 물감으로 다양한 컬러를 칠해보았습니다. 보관함에 재활용 꽃병을 넣으면 색다른 분위기를 연출할 수 있습니다.